ขัง โน มากัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ วันนั้นเปิ้นนั่งอยู่นอกปู้นกั๋นเนาะ บ่จะฮ้องมาเวนตานกั๋นนะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะว่าธรรม ฟังไปหลับไปนะโยมเนาะ มันเป๋นธรรมกล่อมหลับธรรม ตุ๊ลุงมันมีนาหลายหอมอะ อันนา อันนาเอกอะ เอาฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา สาวัตถิยัง วิหะรันโต อะปุตตะกัง นะมาเสฏฐิ กะละมะริตัง อารัพภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูแก่โลกตังสาม เตียนย่อมสั่งสอนสัตว์โลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัตถา พระก็สถิตสำราญอยู่ในป่าเจตวันอารามนะ อันมีตี้จิ่มใก้เวียงสาวัตถีราชธานีก็มีแล อัฏฐกาเล ในกาละคาบนึ่ง พระพุทธเจ้าก็ปรารภเซิ่งเศรษฐี หื้อเป๋นเหตุพระก็ปวัตติเตสน์กล่าวเป๋นคาถาว่า อิเม วะตะ โภนโต กายาตุจาริเตนะ สะมะนะกาตา ดังนี้เป๋นต้น กิระดังได้ยินมานี้ ยังมีเศรษฐีผู้นึ่งอยู่ในเมืองสาวัตถี ก็สมฤทธิเป๋นดีด้วยเข้าของ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหาลูกหลานบ่ได้ ย่อมประกอบไปด้วยมเฉรธรรม ตระหนี่เตียนย่อมห่มหิ้วเข้าของไว้ แม้นจักกิ๋นก็กั๋วผลาญ แม้นจักตานก็กั๋วเสี้ยงไปหลาย เต้าคงควายห้อมยับไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่มักกระตำบุญหื้อตาน อยู่มาบ่ป๊นนาน พยาธิกรรมหากมาบังเกิดในก๋าย ก็ลวดต๋ายไปก็มีแล เมื่อนั้นพญาปเสนทิโกศลราชได้ยินข่าวว่าเศรษฐีผู้นั้นต๋ายแล้วดังอั้นนา พระก็หามายังเสนาอามาตย์หื้อมาสู่คุ้มราชหลวงหลวงแล้ว พญาจึงถามเสนาผู้ฉลาดอันขวาดฮู้หลีดโบราณว่า ดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็มาต๋าย หาลูกหลานจักสืบแตนขกูลและแตนสัมปัตติบ่ได้ ในยามนึ่ง อันว่าเข้าของสัมปัตติตังหลายฝูงนั้น เฮาจักกระตำดังลือดีจาว่าอั้น อาทะ ในกาละยามนั้น เสนาผู้ฉลาดก็ไหว้ขาบทูลสาว่า เตวา ข้าแด่สมติเตวาเป๋นเจ้า ในเมื่อเข้าของอันหาผู้รักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในซางแห่งมหาราชเจ้าตี้นั้นแลว่าอั้นนา พระยาปเสนทิโกศลก็หื้อเสนาราชปุริสาไปนำเอามาไว้ในซาง ประมาณ 7 วันจึงเมี้ยนเสี้ยงหั้นแล อัฏเฐกะทิวาสัง สัตตสันติกัง ในวันถ้วนเจ็ดบัวละมวลแล้ว ในวันถ้วนแปด พญาโกหามะก็ไปอุปัฏฐากไหว้สายังพระปุทธเจ้าโดยคารวะครบยำแล้ว แล้วพระปุทธเจ้าก็ถามพญาว่า มหาราชะ ดูรา มหาราช เหตุใดจึงนานมาสู่สำนักพระตถาคตะนั้นจา ร้อยว่ามีปริโภคะเยื่องใดจา เมื่อนั้นพญาจึงไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระปุทธเจ้า ยังมีเศรษฐีผู้นึ่งเล่าก็มาต๋ายเสีย และผู้ข้าก็ และก็หาลูกหลานจักสืบแตนขกูลและแตนสัมปัตติบ่ได้ ผู้ข้าจึงหื้อปริวารไปขนเอามาไว้ในเล่มในสางได้ 7 วัน กันว่าบัวละมวลแล้ว ผู้ข้าจึงได้มาอุปัฏฐากไหว้สาสัพพัญญูเจ้าบัดนี้แล พญาไหว้สาดังนี้แล้วก็หลวดทูลถามว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูเจ้า อันว่าเศรษฐีผู้นั้นมีเข้าของสัมปัตติก็มากนัก และมียศปริวารก็มากนักดีหลี เหตุใดจึงหาลูกหลานบ่ได้ แม้นมีเข้าของสัมปัตติก็มาก มันก็บ่อาจจักบริโภคได้นั้นจา ประก๋านนึ่งนั้นนา ยามเมื่อมันจักกิ๋นข้าวน้ำโภชนะอาหาร ดังอันคนใจ๊ก็ตกแต่งยังข้าวน้ำโภชนะอาหารอันประณีตดีงามมาใส่ถาไหลคำมาตั้งวางไว้สองหน้าดังอั้น เศรษฐีผู้นั้นก็มาป้อยกล่าวว่า สูตังหลายมาแต่งของกิ๋นอันดีอันมีสภาวะสันนี้มาหื้อกูกิ๋นนี้จา ว่าอั้นแล้วมันก็ด่าคนตังหลายจ๋ำหื้อเอาหนีไปเสียหั้นแล กาละเมื่อมันจักกิ๋นข้าวดังอั้นละ มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกิ๋นกับน้ำปะอุ่มอันจืดอันจาง กิ๋นจุขาบจุวันก็มีแล เถิงกาละเมื่อมันจักไปตี้ใด คนตังหลายก็นำเอาสิวิกายคำอันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีผู้นั้นก็ป้อยด่า ก็ตี๋คนตังหลายหั้นแล สานะนี้เศรษฐีก็นุ่งแต่ผ้าป่านผ้าปอแล้วก็ขี่เกวียนอันหลุอันเก่าอันคลำ ตาแล้วก็เต้ากังไปด้วยใบแฝกใบขา หยิบเป๋นล่มไปก็มีแล ภันเต ภะคะวา ข้าแด่พระสัพพัญญูเจ้า ส่วนอันว่าเศรษฐีผู้นั้นละ แม้นมีเข้าของหลายหลากมากนัก มันก็บ่อาจจักบริโภคได้สันนั้น เพราะบาปกรรมเยื่องใดจา ขอพระเป๋นเจ้า จุ่งเตสนายังบุพกรรมวิบากแห่งเศรษฐีมาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าก็เตสนาสำแดงยังบุพกรรมวิบากอันเศรษฐีหากได้กระตำมาหื้อแจ้ง พระจึงแสดงเตสนาว่า มหาราชเศรษฐี กหปติ ตักกะลสิกขี ปัจเจกสัมพุทโธ ปิณฑิปาเตนะ ปะติยาเตสิ ดูรา มหาราช อันว่าเศรษฐีผู้นั้นละ ในกาละเมื่อก่อนมันได้เป๋นกระตุ้มปีกผู้นึ่ง ก็อยู่ในเมืองปาราณสี และยังมีในวันนึ่ง มันก็มาได้หันยังพระปัจเจกพุทธเจ้าต๋นจื้อว่าตักกะลสิกขีเข้ามาปิณฑิบาต มันก็ได้ ออกปากฮ้องกล่าวแก่คนตังหลายว่า ดูราจะเปื้อนตังหลายเหย ยังมีเจ้าสะลมต๋นนึ่ง มาปิณฑบาต สูจุ่งโอกาสกระตำบุญหื้อตานเต๊อะ ว่าอั้นแล้ว มันก็ถือเอาพร้าและขวานออกไปสู่ป่าหั้นแล กระตุ้มปีกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียแห่งมันนั้นก็มีใจ๋จมจื่นยินดีมากนัก มันก็มากะนิงใจ๋ว่าพระปัจเจกพุทธเจ้าว่ามาแล้ว ว่าอั้น กำอันนั้นกูก็บ่ห่อนได้ยินสักเตื้อ กูก็ปรารถนาใค่หื้อตานนะ และใค่ไหว้สาสักการะปู๋จาตุ๊กเมื่อแต๊ดีหลี กันว่านางกะนิงใจ๋สันนั้นแล้ว นางก็นำเอาข้าวน้ำโภชนะอาหาร มาใส่บาตรพระปัจเจกพุทธเจ้าต๋นนั้นหั้นแล ตัสมิง ขเณ ในขณะยามนั้นละ กระตุ้มปีกผู้นั้นไปสู่ป่ากลับมาแล้ว มันก็หันเมียมันตกแต่งดาข้าวน้ำโภชนะอาหารมาใส่บาตร พระปัจเจกพุทธเจ้าดังอั้น มันก็กล่าวว่า เจ้าสะลมเหย เจ้าดังได้สังละสักเล็กสักน้อยอันจา ว่าอั้นแล้วมันก็ใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวน้ำข้าวปิณฑบาตอันเมียมันหากหื้อตานสันนั้น มันก็มาบังเกิดความกินแหนงใจ๋ อันนาเสดายข้าวปิณฑบาต อันเมียมันเอาข้าวน้ำโภชนะอาหารมาใส่บาตร อันนาหันมาปานสันนี้ ข้าวน้ำอาหารตังหลายดั่งว่ากูจักกิ๋นเสีย ก็จักเป๋นประโยชน์อิ่มต๊องกูดีหลี ผิว่าหื้อแก่คนกระตำก๋าน กูกิ๋นเสียก็จักเป๋นประโยชนะแล้วอิ่มต๊องแห่งกูเจ้าดีหลี บัดนี้ป้อยมาหื้อเจ้าสะลมต๋นนี้กิ๋นเสีย เต้านอนหลับอยู่บ่ได้ อันว่าข้าวน้ำโภชนะอาหารแห่งกูก็จักฉิบหาย หาประโยชนะบ่ได้แก่กูสักอัน เจ้ากระตุ้มปีกผู้นั้นก็มีความกิ๋นแหนงใจ๋สันนี้หั้นแล ประก๋านนึ่ง อันว่ากระตุ้มปีกผู้นี้มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากระตุ้มปีกผู้นี้มันก็มีปี้อ้ายผู้นึ่งก็อยู่กิ๋นกับด้วยกั๋นหั้นแล เมื่อปายลูนกระตุ้มปีกผู้ปี้นั้นก็มาเล็งหันยังอนิจจาพระอันในฆราวาสนายังเรือนว่าเป๋นดีตุ๊กข์ปูนดีหน่ายมากนัก มันก็มาสละวัตถุเข้าของ ปงปันหื้อแก่กระตุ้มปีกผู้น้องแล้ว ส่วนตั๋วแห่งมันนั้นก็หนีไปบวชเป๋นฤๅษี อยู่ในป่าหิมพานต์ก็มีแล ส่วนอันว่ากระตุ้มปีกผู้น้องก็อยู่กับด้วย ก็อยู่กระตำก๋านฆราวาสเหย้าเรือนแตนปี้แห่งต๋นก็มีแล อยู่มาวันนึ่งนั้นนา กุมารน้อยลูกผู้ปี้นั้นก็จักเดินไปแอ่วไปต๋ามข่วงบ้านแล้วก็กล่าวว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็หากเป๋นของป้อข้าแลว่าอั้น ส่วนว่ากระตุ้มปีกผู้อ้ายนั้นมันก็ได้ยินกุมารน้อยผู้นั้นกล่าวสันนั้น มันก็มาคะนิงใจ๋ว่า กุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี ผิว่ามันป้อยมากล่าวกำสันนี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว มันจักเยียะดั่งลือจา แม่นว่าวัตถุเข้าของตังหลายมากมวลฝูงนี้ มันก็จักเอาเสียบ่อั้น มันก็จักหื้อแก่ต้านผู้อื่นเสียบ่อย่าจะแล กระตุ้มปีกผู้อ่าวนั้นก็มีความคะนิงในใจ๋สันนี้แล อยู่มาวันนึ่งมันก็ออกอุบายปาเอากุมารน้อยผู้นี้ไปสู่ป่า แล้วก็มาบิดคอกุมารน้อยหื้อต๋าย แล้วก็ละตอดเสียในป่าจ๊าตี้นั้นหั้นแลนั้น อันนี้ก็เป๋นบุพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนนั้นแล ศรัทธาสัพพัญญูเจ้า กันว่านำเอาปุพกรรมวิบากแห่งเศรษฐีมาเตสนาเต้านี้แล้ว พระก็เตสนาว่า มหาราชะ ดูรา มหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันได้กาเป๋นกระตุ้มปีกผู้นึ่ง มันก็ได้เอิ้นกล่าวแก่คนตังหลาย หื้อมาตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้า วันนั้นด้วยเตจะบุญนาเต้าอันมันก็ กันมันจุติต๋าย มันก็ได้ไปบังเกิดในสวรรค์เตวโลกได้เจ็ดจาติ กันว่าจุติจากเตวโลกแล้ว มันก็ได้มาบังเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐี มีข้าวของมากนัก มันก็บ่อาจจักบริโภคได้ แม่นว่าข้าวน้ำโภชนะอาหารอันประณีตก็ดี ผ้าผ่อนต้อนสบาย ยวยันสีวิกายคำก็ดี อันเป๋นกาปัจจกรรมคุณ อันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมอันมันได้กิ๋นแหนงใจ๋ เสียดายข้าวปิณฑบาต อันเมียมันหากหื้อตานแก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง อันว่าเศรษฐีผู้นั้นหาลูกหลานบ่ได้ หาผู้จักสืบแตนขกูลบ่ได้ ก็ด้วยปาปกรรม อันมันได้ฆ่าลูกปี้อ้ายวันนั้นหั้นแล ดูรามหาราช อันว่าบุญกุศลอันเศรษฐีได้กระตำก็เถิงเซิง อันเสี้ยงไปในจาตินี้ ส่วนอันว่าปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายก็ดี มันได้ละโลภล้นป๊นประมาณ ได้ข่มเหงเต๋งเป้นเอาของต้านก็ดี ปาปกรรมตังมวลฝูงนี้ กันได้โอกาสก็นำเอาเศรษฐีผู้นั้นไปบังเกิดในมหาโลลุวันนรก ก็จักได้เสวยทุกขเวทนามากนัก กันว่ามันป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นเปรต จื้อว่ามิจฉันตเปรต แล้วก็จักได้มาเป๋นเปรตวิสัย แถมเล่าก็มีแล อิทัมมาโว ภะคะวะ อัตตมานา อิตังวัตวา สุขะโต ยะถาปะลัง อา เอตะมาโว ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า กันว่าพระพุทธเจ้ามาเตสนายังบุพกรรมวิบากแห่งเศรษฐีเต้านี้แล้ว ตี้นี้พระพุทธเจ้าก็จักสำแดงยังขกูลแห่งเปรตตังหลายจ๋ำปวกเจ็ดจ๋ำปวก หื้อแจ้งแก่พญาปเสนทิโกศลและปาริษัทตังสี่ พระจึงกล่าวจี้เป๋นคาถาว่า อิเม วัตตะ โพนโต กายทุจจาริเตนะ สมณากาตา วจีทุจจาริเตนะ สมณากาตา มโนทุจจาริเต สมณากาตัง อริยานัง อุปวาทกานัง มิจฉาทิฏฐิกา มิจฉาทิฏฐิกัมมัง มหาเตเจ กายะสะเตตา สะเปตา ปะระมัตถวิจิตัง นิริยัง ดังอันนี้ ดูรามหาราช อันว่าปาริษัทตังหลาย ศรัทธาอันว่าสัตว์ตังหลาย ฝูงประกอบไปโดยอกุศลกรรม 10 ประก๋าน คือว่าได้กายทุจริต ตี้กระตำผิดด้วยก๋ายมีสามประก๋าน คือฆ่าสัตว์ ลักของต้าน ลักเข้าของวัตถุแห่งต้านผู้อื่น และก็กระตำกาเมสุมิจฉาจาร เล่นจู้สู่ผัวเมียแห่งต้านผู้อื่น วจีทุจริเตนะ กระตำผิดด้วยวาจา มีสี่ประก๋าน คือมุสาวาทะ กล่าวกำจุล่าย ปิสุณวาจา กล่าวกำสนส่อ ผรุสวัสวาจา กล่าวกำหยาบจ๊า กาแข่งจ๋า บุบตี๋ฟันแตงต้าน สัปปะละวาจา กล่าวกำอันหาประโยชนะบ่ได้ เป๋นต้นว่ากำจ๋มกำแจ๋ง ติเจียนนินตา เล่านาจาขวาน มโนสุจริตะ ก็มโนทุจริตะ กระตำผิดด้วยใจ๋มีสามประก๋าน คืออภิชฌา โลภเอาเข้าของแห่งต้านนา เป๋นต้นว่าโลภอำเอาเขตบ้านเรือนนาไร่ เขตบ้านเรือนไร่นา เขตวัดวาอาราม ฝูงนี้ก๋านต๋ายก็จักได้ไปเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากกล้ากางแข็ง จ๋าถมน้ำลายยายอดต้านนา ดังอั้นกันว่าจุติต๋ายก็จักได้ไปเกิดเป๋นแร้งเป๋นก๋าก็มีแล ปุคคละผู้ใดหากำอินดูคุณนาแก่สัตว์ติรัจฉานตังหลาย มีต้นว่า อันมีคุณแก่ตน เป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมค่ำขาลาวีขาบุบตี๋ฟันแตง ดังอั้นก็จักได้มาเกิดเป๋นจ๊าเข็บแมงป่องเสือหมี ปุคคละผู้ใดยามหื้อต้านป้อยบังเกิดความโขดโมโห โกธะโม ความเกียจโมโหโตโสดังอั้น เตี้ยนย่อมได้เกิดมาในขกูลอันเป๋นครุฑนาค มีตั๋วฤทธิกาแข็งมากนัก ปุคคละผู้ใดประกอบด้วยกำมานะสาหาว บ่ฮู้จักคุณป้อคุณแม่กันว่า และก็ประมาทแก้วเจ้าตังสามประก๋าน เป๋นต้น ก็จักได้มาเกิดเป๋นหมาก็มีแล โดยปาปกรรมนะย่อมตกแต่ง โดยปาปกรรมวิบากย่อมตกแต่งหื้อสัตว์ตังหลายฝูงใดกระตำหื้อได้บังเกิดในขกูลต่างๆ สัตว์ตังหลาย ดังพระสังฆายนาจารย์ หากจักนำมาสาธกะสำแดงต๋ามบาลีธรรม พระพุทธเจ้าบทนึ่งว่า อริยานัง อุปาวาทกานัง ดังนี้ก็มีโดยประก๋านดังกล่าวมานี้แลนา มหาวิปัสสมาตัง นิฏฐิตัง กิริยา อันกล่าวยังเตสนายังธรรมมหาวิบากก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โธ่ โอ้ วันนี้ป้อนิดนะ สะดาเนาะ ติดธรรมเสียงลงไปนิดเดียวนะ ก็เดี๋ยวก็มาปันป้อนนะ เดี๋ยวตุ๊ลุงกิ๋นน้ำกั๋นเดี๋ยวก่อนเนาะ ลงเนาะ กิ๋นน้ำกั๋นเดี๋ยวก่อน ศรัทธาญาติโยมตังหลาย เจริญปอน เจริญปอน มาต่อกั๋นช่วงตี้สอง บัดนี้ก็แถม 2 นาทีจะเถิงตี 4 ตุ๊ลุงก็มาต่อแถมกำนึ่ง ศรัทธา เตสน์น้ำเตสน์ธรรม บาละมหาวิบาก เสียงบ่อำนวยเน่อ กะแอมกะไอ แล้วก็เสียงโหลงตวย ก็ประคับประคองไปจ๋นจบน่ะเนาะ ต๋ามนโยบายเจตนาดีของแม่อุ๊ยหม่อน แม่อุ๊ยหม่อน กองคำลินตะพานนะ เปิ้นอยู่ปู๊น บ้านเปิ้นน่ะ ศรีปู๊นน่ะ ตำบลศรีบัวบาน บ้านเสาหินนะ แม่อุ๊ยหม่อนก็อยู่คนเดียว ก็จาวบ้านจาวจองก็มีข้าวน้ำกำกิ๋นก็เอาไปส่งหื้อพ่องเอ๊ะกะ แม่ครูทองคำ ทิวงศ์คำเขา ป้อทองอินเขาก็หลายท่านเนาะ ใผมีหยังก็แบ่งบ่ายหื้อเปิ้นเน่อ โอ้ เอ็นดูเปิ้น เปิ้นอยู่คนเดียว แล้วก็กาสมาชิกาเองก็ตุ๊ลุงส่งเปิ้นก็ออกหื้อ ก็สงเคราะห์กั๋นไปเนาะ เอ็นดูเปิ้น ว่าบ่ใค่สำฮาน บ่ใค่สบายสักเต้าใดนะ แล้วก็เปิ้นก็อายุ 91 ปี๋อะ ศรัทธานะ 91 ปี๋แล้วเนาะ ก็เป๋นแฟนรายก๋าน เอาน้ำธรรมกำสอน ฟังไป ฟังน้ำฟังธรรมไป ลูกหลานก็มีอยู่ แต่ลูกบ่มี มีก้าหลานน่ะ เปิ้นก็ว่าเลี้ยงใหญ่หน้ากาบ้านมา เปิ้นก็ไปอยู่ตี้อื่น ไปตกลูกตกผัว ตกลูกตกเมียไป เอ้ยนะ ก็ลูกหลานตังหลายได้ยิน เอา ได้ฟังก้าเนาะ มาผ่ออุ๊ยหม่อนพ่องเน่อ เปิ้นเลี้ยงเฮาใหญ่มาแล้ว ก็ได้กับอันปี้น้องจาวบ้านเปิ้นนั้นสงเคราะห์หื้อเนาะ จะไปละไปลืมเปิ้นเน่อ คนเฒ่า แล้วก็หลายครอบครัวนะ หลายนะ ตี้เปิ้นมีปัญหาอย่างอี้นะ ยังดีอยู่ก้า อุ๊ยหม่อนกองคำยังเตียวได้ไปปิ๋นอยู่ มาวัดพระธาตุดอยน้อยสองเตื้อก้าหาเนาะ โอ้ มาเถิงก็ เปิ้นก็ประคองมานะ บ่ใจ้ว่าเตียวมาพื้นๆ นะ เปิ้นเมือแอ่ว เปิ้นไปไหว้ธาตุอะ แม่ครูเขาคณะเปิ้นไปไหว้ธาตุ อุ๊ยหม่อนก็ตึงไป นางอู้กับตุ๊ลุงหั้นน่ะนะ เปิ้นเล่าหื้อฟังก็เป๋นต๋าดีว่าเอ็นดูแต๊เนาะ เนี่ย กรรมใผบุญมันเน่อ ศรัทธาเน่อ ลูกหลานตันเต้าผ่อก้อยพ่องเนาะ ขอบคุณเน่อ ก็ขออัน ขอประกาศตี้เปิ้นมาฮับเป๋นเจ้าภาพเนี่ย ก็ขออนุโมทนานะ ศรัทธานะ ก็มีแม่อุ๊ยหม่อนตา แม่อุ๊ยหม่อนกองคำ ลินตะพานนะ ก็จัดส่วนทำบุญ ก็มีรายจื้ออยู่นี่นะ ก็เดียวกั๋นเน่อ อันนี้ก็ขอบคุณตางผู้ช่วยวิรัตน์ หรือว่าป้อลามวิรัตน์นะ แม่สายพิณ คำทิพย์ นี่ ปี้น้องบ้านต้องฝาย ต้องฝายดอยแดนบ้านหงส์นี่นะ โอ้ วันนั้นเปิ้นมาสองก้อสองคนนะ ตังสองก้อสองคนก็มา โอ้ ขี่รถป้ายแดงมากั๋นนี่ ลูกซื้อหื้อนะ ผมแต๊บ่ปอมีอะ มีสวนมะม่วง เอามะม่วงปลูก อันนี้งาจ๊างแดงโน่นนี่เนาะ มีหลายอย่าง เอาอันมาน้ำผึ้งแถม ก็ขอบคุณเน่อ ป้อลามวิรัตน์ แม่สายพิณ คำทิพย์ ปี้น้องต้องฝายดอยแดนฟังตลอด เอ้ย โน่นเปิ้นฟังนะ ก็มาบริจาคกัณฑ์เตสน์ตุ๊ลุงหนึ่งซอง แล้วก็ป้อลามวิรัตน์ แม่สายพิณ คำทิพย์ นี่ก็พร้อมลูกหลานบ้านต้องฝาย อันนี้ก็ทำบุญก้าน้ำก้าไฟวัดพระธาตุดอยน้อยหนึ่งซองนะ แล้วก็ทำบุญบำรุงสถานีดอยน้อยหนึ่งซอง ขอบคุณเน่อ ขอบคุณป้อลามวิรัตน์นะ แล้วก็แม่สายพิณ เปิ้นเป๋นคนบ้านบุญน่ะนะ ถามว่าฮู้จักแม่บุญโดนเน่อเนาะ บ้านปากก้องสารภี เพราะว่าผมออกมาเมินแล้วตุ๊ลุงเนี่ย ถามว่าอันฮู้จักป้อเล้งป้อเทิงทองก่อนะ ป้อเทิงคงรอดอะ โอ้ ผมก็ออกมาเมินแล้ว บ่ฮู้จักนะ แม่สุทัศน์ ป้อสุทัศน์ แม่พิสมัย มณีหารเน่อ อันนี้ก็บ้านต้องฝาย ร่วมทำบุญหนึ่งซอง ก้าน้ำก้าไฟวัดพระธาตุดอยน้อย แม่หลวงคำ อนุวงศ์เน่อ พร้อมลูกหลานบ้านต้องฝายดอยแดน แม่หลวงคำนี่ก็ฟังตลอด เพราะว่าอายุ 83 เหมือนกั๋นเนาะ แม่หลวงคำนะ เปิ้นก็ฟังตลอด ก้าน้ำก้าไฟวัดพระธาตุดอยน้อยแถม 100 บาทเน่อ นายสมบัติ นางสิริพร แก้วแสง อันนี้ก็บ้านต้องฝาย รวมก้าน้ำก้าไฟหนึ่งซอง นายสมบัติ นางสิริพร แก้วแสง อันนี้ก็บ้านต้องฝาย รวมทำบุญบำรุงสถานีแถม 40 บาท แล้วก็แม่หลวงผายเน่อ ปารมี แม่หลวงผาย ปารมี นี่ก็อยู่บ้านต้องฝายพร้อมลูกหลาน ก้าน้ำก้าไฟหนึ่งซองนะ แล้วก็อันนี้ อ๋อ อันนี้แม่ครูทองคำ ทิวงศ์คำเน่อ ทำบุญกัณฑ์เตศน์ตุ๊ลุงนึ่งซอง ยินดีนะแม่ครูเน่อ แล้วก็แม่อุ๊ยกองคำมาแล้ว แม่อุ๊ยกองคำ ลินตาพาน กัณฑ์เตศน์เน่อ แม่อุ๊ยนี่ก็เปิ้นอายุ 91 ปี๋นะ ก็เตศน์บ่ดีสักเต้าใด ขอบคุณนะแม่อุ๊ยกองคำเน่อ สาธุ สาธุ แม่อุ๊ยกองคำ ลินตาพาน อายุ 91 ปี๋ ย่างเข้ามาก็ก๋านน้ำก๋าไฟแถมซองนึ่งเน่อ อันนี้ป้อทองอินทร์ แม่ศรี มงคลชัยสิทธิ์นะ เปิ้นก็บ้านเสาหิน ศรีบัวบานเหมือนกั๋นเน่อ เป๋นคนเอารถเก๋งมา เอารถเก๋งมา เมื่อก่อนนี้เปิ้นก๊าขายปู๊นน่ะ กาดนิคมปู๊นน่ะ กาดจตุจักรปู๊นน่ะ แล้วก็เดี๋ยวนี้ลูกหลานหื้อยังละด้วย ซื้ออันใดก็แปงน่ะ น้ำมันก็แปง เหลือยังอะ อยู่กับวัดกับวา ขอบคุณเน่อ นี่ก็จากเสาหินเนาะ ป้อทองอินทร์ แล้วก็มีแม่บัวพัดอีกอะเนี่ยเนาะ แม่บัวพัด ขาวศักดิ์อะเนี่ยนะเนาะ บ้านขัวแขนึ่งซองเน่อ แล้วก็นะ ตะเอียกอะฮะ ตะเอียก แล้วก็มีแถมซองนึ่งก็อันนี้เรือโทเน่อ เรือโท เปิ้นมาว่านี่นะ เรือโทคณิต บารมี พร้อมครอบครัวเน่อ เปิ้นทำบุญอุทิศถวาย มีบิดามารดา ญาติพี่น้อง ครูบาอาจารย์ เทพารักษ์ หรือว่าป้อเกิดแม่เกิดตังหลาย สัพเพสัตตาตังหลาย ทุกดวงวิญญาณเนี่ย รวมทำบุญมา เจ้ากรรมนายเวรตวยแถมนึ่งซองเนาะ เรือโทคณิตนี่เปิ้นก็ฟังนะ เปิ้นเป๋นคนไทยนะ เปิ้นเป๋นทหาร ว่านี่เปิ้นก็ฝากอันซองมาประกาศตวยนะ ก็เดี๋ยวจะประกาศเน่อ อัน เดี๋ยวประกาศนะ ข่าวสารงานบุญนำกำนะ เอา ต่างอกต่างใจ๋ฮับปอนธรรมเน่อ ตึงหลวงตึงหลาย แม่เพ็ญก็หยาดน้ำเอ๋เนาะ แล้วก็มาว่ากั๋นเรื่องอื่นต่อไป อ้าว ยายกองคำ เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอามาประกาศนะ กั๋นอั้นก็มันแห้ง วานี้ก็ยังบ่ได้ประกาศนะ มันจะรายก๋านตุ๊ลุง เจ๊าวานี้ก็เป๋นรายก๋านแตนเปิ้น ก็เอามาประกาศหังตุ๊ลุงไปเนาะ ผัดศุกร์เสาร์นะ ก็กิ๋นตานกั๋นไป ต๋อนนี้ไปตุ๊ลุง เอานี้มาวางก้ำกั๋นเน่อ ศรัทธาเน่อ โอ้ ของแม่ครูนงเน่อ นี่นะ ของแม่ครูนงหลักนะ อายุ 84 แล้วนะ แม่ครูอะ โอ้ เขียนกลอนก็จัดดี เปิ้นก็เป๋นย้องพลัดถิ่นนี่โด แต่ก่อนตี้จะเอานั้นมาว่าก็กะเดียวกั๋นเน่อ ศรัทธาเน่อ เอาอันต้นฉบับของเปิ้นมาว่าก่อน ต้นฉบับหยังตุ๊ ต้นฉบับของต้านได้รับความอนุเคราะห์จากอาจ๋ารย์ นี่กะ ของอันอาจ๋ารย์นิพนธ์ คนโคราช เปิ้นเขียนมาแล้วก็ตุ๊ลุงไปอ่านแล้วก็ โอ้ เปิ้นก็ขึ้นว่า เอาอันมาแต่งกลอนแถมอีกอะ แม่ครูเอามาแต่งกลอนแถม มาแต่งกลอนเป๋นบทกลอนต่างๆ โตยนะ ฉะนั้นก็ลองฟังผ่อเน่อ ศรัทธาเน่อ เป๋นกำต่างๆ เปิ้นก็มีดังต่อไปนี้เน่อ ศรัทธา เซาะหาอยู่อะ เอ้ย คนเฒ่าก็มาเยี่ยม มายังเก่งว่าอันตูเนี่ย เดี๋ยวก่อนเน่อ วัฒนธรรม เอ๊ะ หายไปไหนเห ย่อยืดหยุ่นหยังหมดนั่นนะ เอาก่อนนะ เปิ้นมาว่าก่อนเนาะ ของแม่ครูนงเน่อเนี่ยนะ เปิ้นเอามาเมินละ แต่ตุ๊ลุงก็เอามาย้อนยุคปัดฝุ่นนำก้ำนะ ของอุ๊ยนง แม่ครูจำนงลักษณ์เน่อนะ อันยอยักษ์ทำหน้าตี้หื้อเจ็ดอย่าง นี่ แม่อุ๊ยฟังอ่องอ้อนไหลไปแถมสอง หื้อ หื้อคนเฒ่าวิถีไทยไหล ในแหลมทอง New Normal New Normal ฉลองก้องฟ้าไทย แม่อุ๊ยหื้อก๋ำลังใจ๋ในรายก๋าน นี่ ได้สืบสานงานบุญศาสนา แม้มีภัยโควิดฮ้ายหายตั๋วมา มันหันตั๋วมันระวังนะหลวงเน่อ มันหันตั๋วมันนะ มันจะเตียวมาดุ่มๆ เชื้อโรคเดินได้ แม้นมีภัยโควิดฮ้ายหายตั๋วมา จุ่งหาญกล้าสู้กั๋นไปไทยล้านนา เนี่ย ข้อนึ่งแล้วนะ ข้อนึ่งเปิ้นบอกว่า นึ่ง หื้อยิ้มแย้มแจ่มใสเริ่มเจ๊าๆ เนี่ย ลุกมาเจ๊ายิ้มแย้มแจ่มใสนะหลวงเน่อ แป๊ะๆ หน้าบูดหน้าบึ้ง ลุกมาเมื่อเจ๊าก็ยิ้มแย้มแจ่มใส เริ่มเจ๊าๆ หื้อคนเฒ่า คนบ่าเก่าทรงคุณค่า หื้อลูกหลานกราบไหว้ได้ แต่ได้มา สมคุณค่าตี้คงอยู่ ปูชนียบุคคล นี่ ข้อตี้นึ่งนะ ยิ้มแย้มนะหลวงเน่อ จะไปแป๋งหน้าบูดหน้าบึ้ง เอาข้อตี้สองเหรอ แม่ครูเปิ้นเขียนว่า ข้อตี้สอง หื้อยืนหยัดผูกมัดใจ๋ในกุศล นี่ บันดาลดลกุศลส่งในข้อศีล มีสมาธิปัญญาเป๋นอาจิณ บ่สูญสิ้นคุณความดีตี้มีมา นี่ อันนี้เป๋นข้อตี้สอง ยืนหยัดเน่อ ต่อไปข้อตี้สาม ข้อตี้สามเปิ้นบอกว่า สาม หื้อยืนยันต่อสู้กู้เรื่องราวนะ จะไปห้าวหาญฮักจักหมองสี ถ้ามุ่งมั่นอันตรายมากมายมี เอาความดีตี้คงอยู่สู้ต่อไป อันนี้ก็หื้อยืนยันเน่อ แล้วยังมีอยู่นะหลวงเน่อ ข้อตี้สี่ต่อไป จุ่งหยิบยื่นสิ่งดีๆ หื้อลูกหลาน นี่ จะไปผ่านพาโลโมโหหลาย จะบ่แผ่ผายเรื่องฮ้ายๆ ขยายไป หมั่นทำใจ๋เป๋นคนหื้อสื่อความดี เนี่ย มีหยังก็ยื่นหื้อลูกหื้อหลานนะหลวงเน่อ จะไปขี้ขาง เปิ้นว่าขี้ขางนี่แปลว่าหื้อหวงอะนะ เอาข้อตี้ห้า อันนี้ยินยอมเน่อ ข้อตี้ห้าเปิ้นว่า ห้า ถ้ายินยอมทำใจ๋ดี ทำความดีบ่มีผิด ถ้าทำจิตผ่องใส ใผบ่เหมิน อันความสุขอยู่ตี้ใจ๋ได้เพลิดเพลิน เมื่อจีวิตต้องดำเนินอยู่ต่อไป นี่ อันนี้ข้อตี้ห้านะ ต่อไปเป๋นข้อตี้หก หื้อยกย่องเน่อ ยกย่อง หก หื้อยกย่องสรรเสริญคนทำดี เขาจะมีก๋ำลังใจ๋ได้ฮึกเหิม เพราะปิดทองหลังพระมาแต่เมิน หื้อเขาเริ่มต่อไปคงได้ดี นี่ อันนี้เป๋นข้อตี้หก ต่อไปเป๋นข้อตี้เจ็ดนะหลวงเน่อ อันนี้ยื้อยุด อันนี้ยื้อยุด เจ็ด จุ่งยื้อยุดห้ามใจ๋ในกิเลส อันเป๋นเหตุปาใจ๋หื้อเศร้าหมอง ความอยากได้อยากมีตี้เฮาปอง บ่เกี่ยวข้อง ละเลิกลดจะหมดไป นี่ อันนี้เปิ้นเพิ่มมาแถมสองนะญาติโยมนะ แม่ครูเปิ้นก็บอกว่า ข้อตี้แปด จุ่งยืดหยุ่นสิ่งฮ้ายๆ หื้อกลายพันธุ์ หื้อผ่อนผัน หื้อเวลาหาเหตุผล ถ้าทำดี ดีแน่ๆ ถ้าปลดปลงนะ สมประสงค์ตรงตี้หมาย ตี้ปลายตาง อันนี้นะ ข้อตี้แปด ต่อไปข้อตี้เก้า สุดท้ายนะ สุดท้าย ข้อตี้เก้า หื้ออายุยืนยาว 120 ปี๋ หั้น หื้ออันถือของส่งความดี หื้อถือของส่งความดีหื้อลูกหลาน หื้อหมดตุ๊กข์หมดโศกโรคภัยพาล สุขสำราญในเคหาชราชน นี่ จบซะละ อันนี้ก็เอามาปัดฝุ่น เปิ้นเขียนมาเมินละ ตุ๊ลุงเก็บไว้หมดอะนะ ของป้อหนานสิงห์คำ ไฟแดงก็เก็บไว้สักวันก่อนนะ ก็ขอบคุณแม่อุ๊ยนงลักษณ์นะ แม่อุ๊ยนง แม่ครูนง จำนงลักษณ์เนาะ นะ เปิ้นเป๋นยองอย่างตุ๊ลุงเนี่ยนะ เปิ้นว่ายองพลัดถิ่น อายุเปิ้น 84 แล้วนะ ปวดโตเขียน ตั๋วพิมพ์เนี่ยจันเหมาะเนาะ เออ พิมพ์มันก็งามเนาะ เปิ้นว่าสวัสดีปีใหม่ ต้องมาปี๋ 64 นะ ปี๋แล้วแล้วนะ เนี่ย เอามาปัดฝุ่นเนาะ จบลงไป ศรัทธาญาติโยมตังหลาย อ้าว เซาะหาปะหอย คนเฒ่าเนี่ย มันเอาไว้ตี้ไหนเนี่ย โอ้ อันนี้ โอ้ อันนี้ มันเป๋นอันกำปงสังขาร เออ โอ้ แต่กั๋นเนาะ มีนิทานเนาะ นิทานก็มี อันใดก็ดี เอา เฮือนสามน้ำสี่ก็ติ๊กไว้เนี่ย บ่ได้เอาสักกำเนี่ย เฮือนสามน้ำสี่นี่ ป้อจายก็ได้ แม่ญิงก็ได้นะ เนาะ แม่ญิง แม่ยัง ป้อจาย ป้อจ้า คติธรรมนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ของอาจารย์นิพนธ์คนโคราชนะ วัฒนธรรมไทยมีสี่อย่างเนาะ ศรัทธาเนาะ มีหยังพ่อง คติธรรม เนติธรรม วัตถุธรรม และก็สหธรรม มีจะหื้อพ่อง ข้อตี้นึ่ง คติธรรม ก็ได้แก่กำสอนตี้โน้มน้าวจิตใจ๋หื้อทำคุณงามความดี ละเว้นความชั่วเนาะ อันนี้คติธรรมนะ ข้อตี้นึ่งนะ ข้อตี้สองละ เนติธรรมเป๋นแบบอย่างนะ ได้แก่ระเบียบแบบแผน กฎกติกา ข้อบังคับ จารีตประเวณีเนาะ วัฒนธรรม และก็กฎหมาย นี่ อันนี้คือเนติธรรม ข้อตี้สาม วัตถุธรรมเหรอ วัตถุธรรมก็ได้แก่ ก๋านแต่งก๋ายเรียบร้อย และก็สมต๋ามกาลสมัย ตลอดเถิงก๋านสร้างบ้านเฮือน ตี้อยู่ตี้อาศัย จัดหื้อเป๋นระเบียบเรียบร้อยสวยงาม เปิ้นว่าจิตรกรรม ประติมากรรม ปูชนียวัตถุ และก็ปูชนียสถาน นี่ อันนี้วัตถุธรรมนะ สุดท้าย สหธรรมเหรอ สหธรรมเปิ้นบอกว่า ได้แก่มารยาท ข้อปฏิบัติต่อชุมชน และก็สังคม ก๋านอยู่ร่วมกั๋นในสังคมนี่ก็จะต้องมีน้ำจิตน้ำใจ๋ ผู้ฮู้จักเสสละนะ ฮู้จักเสสละ ฮู้จักอภัยแก่กั๋นและกั๋น แล้วก็หื้อความสามัคคี นี่ อันนี้จบลงไปเนาะ มีความสามัคคี ความสามัคคีนี่ดีเลยแต๊ๆ ศรัทธาญาติโยมตังหลาย มีก๋านมีงานแต่ละอย่างอันใดนะ ถ้าว่ามีความสามัคคีนะยากเนาะ ศรัทธา ไปผ่อความสามัคคีนะ เปิ้นว่างานหนักก็เป๋นงานเบา งานเบาก็เป๋นงานบางไปนะ คือเฮามีความสมัครสมานสามัคคี เป๋นน้ำหนึ่งใจ๋เดียวกั๋น มีความรักใคร่ปรองดองซึ่งกั๋นและกั๋น แล้วก็เฮาทำก๋านทำงานอันใดก็จักสำเร็จ เยียะก๋านหน้อยนี่อิดหิมต๋ายนะ เยียะก๋านคนเดียวน่ะ ถ้าเยียะก๋านหลายเนี่ยเหมือนเปิ้นหลิ้นกำเดียวก็แล้ว นี่ นี่นะ เอา อันนี้มันแตนว่าก็ จะไปนั่งถ้าก๋านน่ะ ไปถ้าก๋านเน่อโยมเน่อ อันนี้มาว่าเน่อ โอ้ อันนี้ก็ยังมีแหมหลายอยู่เน่อ ข่าวสารงานบุญ เดี๋ยวก็ประกาศเหือนท่านพลเรือโทธนิตก่อนเน่อ คณิตบารมี เปิ้นฝากประกาศมาเนาะ เปิ้นอุตส่าห์ โอ้ เปิ้นก็ทหารเก่านะ แข็งแรงเหาะ เตียวได้คล่องแคล่วเหลือตุ๊ลุงกั๋นเน่อ อายุก็ 60 ป๋าย 2499 อาจ๋ารย์ผมอะนะ ผมเนี่ยอายุนะ เกิดมาปี๋ 2499 โอ้โห อันธพาลครองเมือง ก็เต้าเดียวกับหลวงพ่อวัดพระธาตุดอยน้อยเนาะ เปิ้นก็ว่าขอเจิญร่วมทำบุญเป๋นเจ้าภาพทอดผ้าป่าสามัคคี เปื้อจัดซื้อเครื่องมือแพทย์เน่อ เครื่องมือแพทย์ก็คือของโฮงยา ของโฮงพยาบาลนะ แล้วก็เปื้อสมทบทุนกองทุนสงเคราะห์สงฆ์อาพาธ โอ้ ตุ๊เจ้าป่วยนี่เปิ้นว่าอาพาธนะ แล้วก็ผู้ยากไร้ตวยนะ ในวันพฤหัสบดีที่ 19 พฤษภานะ พ.ศ. 2565 เนี่ย แรม 4 ค่ำ เดือน 6 นี่นะ ณ ที่โรงพยาบาลนะ โรงพยาบาลอาภากรเกียรติวงศ์นะ ฐานทัพเรือสัตหีบ เปิ้นดู อำเภอสัตหีบ จังหวัดชลบุรีนะ อันนี้ชลบุรีปู้นเน่อ วันตี้ 19 เน่อ ญาติโยมตังหลาย อันนี้เปิ้นขอประกาศก็ประกาศไปต๋ามนั้นเน่อ ขอบคุณตางเรือโทธนิต คณิตนะฮะ ก็โรงพยาบาลอาภากรเกติวงศ์นี่นะ เปิ้นก็ หรือว่าฐานทัพเรือสัตหีบ เปิ้นจะมีก๋านทอดผ้าป่าสามัคคี ซื้อเครื่องมือแพทย์ แล้วก็สงเคราะห์พระสงฆ์ตี้เปิ้นอาพาธ ใจ๊บริการโฮงยา เพราะว่ายานี่แต่ละอย่างนี่มันก็แปงเหมือนกั๋นนะ 30 บาท ได้ทุกโรคนะ มันก็ คันถ้าว่าเฮาไปตี้โฮงยา ตี้อย่างว่าเปิ้นเป๋นเอกชนเนาะ แมคคอร์มิคกา ลานากา อี้นะ ราม อี้กานะ โธ่ เฮาต้องใจ๊เงินนักนะ แต่ก็ของเปิ้นก็ดีแต๊ เปิ้นใจ๊ใส่ดีแต๊ ป้อเลี้ยงณรงค์ไปนอนกี่คืนน่ะ เสี้ยงไปเป๋นแสนน่ะ แล้วเดี๋ยวนี้สบายละนะ ออกมาพักฟื้นอยู่บ้านอยู่จ้องละนะ อันนี้ก็ขอบคุณเน้อ สำหรับเรือโทคณิตนะ เรือโทคณิต ปารมี บ้านเปิ้นอยู่ปู๊นสัตหีบ เปิ้นก็อยู่ตางเฮาเนี่ยนะ แม่แจ่มเปิ้นก็อยู่ แล้วก็มีสวนอยู่ดอยหล่อตวย เปิ้นก็ฟังรายก๋านทุกต๋นอะนะ แต่ว่านี่เปิ้นมาโด เปิ้นมาก็พร้อมกับป้อเสี่ยวปู๊น ป้อเสี่ยวจากปู๊นน่ะ ดงหลวงมาแอ่วหา ป้อเสี่ยวมาแอ่วหา เอารถเครื่องมาแอ่วหา ต่อไปก็ขอประกาศข่าวสารงานบุญสักเล็กสักน้อยนะโยมเน้อ 6 7 8 เริ่มวันนี้แล้วเน้อ ตี้วัดบ้านเวงนะ ตี้กาดติดอะเน้อ งานสรงน้ำพระบรมสารีริกธาตุ แล้วก็เปิ้นจะมีก๋านพุทธาภิเษกสวดมนต์ตั๋นตวยนะ เปิ้นสวดมนต์ตั๋น แล้วก็จะมีกวนข้าวติ๊บสวดเบิกกั๋นนะ ตี้วัดบ้านเวียงหนองล่องนะ ก็ซื้อเตียนกาดติดอะนะ ศรัทธา สวดมนต์ตั๋นสวดเบิก แล้วก็เจริญพระพุทธมนต์นะ ขอบคุณตางพระปลัดพล จิรปุญโญ เจ้าอาวาสวัดบ้านเวง แล้วก็ขอบคุณป้อกำนันสาธิต ป้อกำนันใหญ่เขาเนาะ เปิ้นก็จะมีเริ่มวันนี้แล้วนะ ศรัทธาเนาะ ไปกิ๋นบัตรตาน มีซอไอจูขี้เหม่งตวย เมื่อคืนนะก็มีรำวงย้อนยุคชูเมเกอร์นะ ชูเมเกอร์เปิดฟอร์มหื้อได้ไล่ลำกั๋น ก๋ำหนดก๋านประชุมเพลิงศพเนาะ พระสุวรรณ ทันตจิตโต หรือว่าตุ๊ปี้เอ เปิ้นเป๋นพระลูกวัดวัดใหม่หนองหอยเน้อ ตำบลสันติสุข อำเภอดอยหล่อ ในระหว่างวันนี้แล้วเน้อ เริ่มวันเนี้ย วันนี้ตุ๊ลุงก็จะได้ไปนะ ไปเซาะกิ๋นข้าวงายนะปู๊นเนาะ เอาไปเซาะฉันเจ๊า 5 ถึง 8 นะ ตี้จริงเปิ้นนิมนต์วันตี้ 8 แต่วันตี้ 8 มันติดอะ ติดตี้วางศิลาฤกษ์ตี้สันตอนะ ตี้บ้านเวงเปิ้นก็นิมนต์เหมือนกั๋นนะ ทีมงานพีเอสซาวด์ก็บ่ได้ไปหื้อเปิ้นเนาะ เฮามันสายวิทยุก็ขอยกยอดว่าปี๋หน้าเนาะ ก็ตี้เปิ้นจะประชุมเพลิงศพตุ๊ปี้เอนี่ก็วัดใหม่หนองหอยก็เริ่มวันนี้ วันนี้เปิ้นจะได้อาราธนาสรีระร่างอันไร้ดวงวิญญาณของตุ๊ปี้เอขึ้นนอนปราสาทเมรุใหม่นะ แล้วก็ทำบุญไปกู้คืนกู้คืน ฟังเตสน์ฟังธรรม สวดอภิธรรมกั๋นกู้คืน วันตี้ 8 ก็เป๋นวันประชุมเพลิงศพนะ ตี้วัดใหม่หนองหอย อายุเปิ้นได้ 49 ปี๋เนาะ เปิ้นมรณภาพตั้งแต่วันตี้ 4 เมษาแล้วปิดศพไว้นะ แล้วจะเปิดศพวันนี้นะ ต้านพระครูสังวรยติกิจเจ้าอาวาสนะ ประธานก๋านจัดงาน แล้วก็ซึ่งว่าลูกศิษย์ลูกหาของเปิ้นเนาะ ฉะนั้นก็ไปเน้อ ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็จะไป ป้อก๊าแม่ขายไปเน้อ ปี้น้องป่าหกฟ้า เปิ้นจังไปก๊าไปขายตังปู๊นน่ะนะ ปะกั๋นปู๊นเนาะ ก็วันค่ำเอาเน้อวันนั้นนะ วันนี้นะ ศรัทธาญาติโยมตี้วัดใหม่หนองหอยก็ไปร่วมบุญกุศลกั๋นเน้อ ก๋ำหนดก๋านประชุมเพลิงศพแถมงานนึ่ง โอ้ย ปี๋นี้นี่เป๋นม้วยสมณะแต๊ๆ ครูบาอาจ๋ารย์ได้มรณภาพ อันนี้ก็ก๋ำหนดก๋านประชุมเพลิงศพต้านพระอธิการจำนง ขันติธโร ตุ๊ลุงคำเน้อ ตุ๊ปี้คำ อดีตเปิ้นเป๋นเจ้าอาวาสวัดชัยชนะ วัดไม่เคยก๊าน ไม่เคยก๊าน วัดชัยชนะ วงเล็บปวงสนุกนะ ตำบลประตู๋ป่า อำเภอเมือง จังหวัดลำปูนปู๊นเน้อ โดยเฉพาะก็วันตี้ 21 ปู๊นเน้อ พฤษภา เปิ้นก็จะได้อาราธนาศพนอนปราสาทนะ แล้วก็วันตี้ 28 พฤษภา เป๋นวันประชุมเพลิงศพเน้อ อันนี้ก็ใผอยู่ละแวกนั้นก็ก๋างห้องต่องเวงตวยนะ ตำบลประตู๋ป่าเนี่ยนะ คนนักคนหลายเน้อ ชุมชนจาวยอง ก็อันนี้ก็ตางปี้อ้ายจอมยุทธเนาะ สองแผ่นดิน ข้อมูลเปิ้นบอกหื้อตุ๊ลุง ตุ๊ลุงก็ประกาศไปตึงวันตึงวันน่ะเน้อ แถมงานนึ่งวันตี้ 23 พฤษภานะฮะ เปิ้นก็จะมีงานนะตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเน้อ พร้อมด้วยคณะศรัทธาวัดน้ำแพร่ วัดนันศาลา ตำบลน้ำแพร่ เปิ้นจะจัดงานครบรอบ 3 ปี๋ในก๋านมรณภาพของครูบาเจ้าอินตา กตปุญโญ หลวงป้อพระครูพิพิธปุญญาภิรัตน์นะ ก็เวลา 9 โมงก็นิมนต์ครูบาอาจ๋ารย์พระสงฆ์ไปดีเจริญ สวดพุทธมนต์เนาะ ธรรมนิยามสูตร แล้วก็ในวันนั้นก็เปิ้นจะมีงานใหญ่นะ เพราะว่าครบรอบ 3 ปี๋พอดี โดยเมตตาธรรมหลวงป้อ แล้วก็ใผจะไปฮับโฮงตานน้ำก้าข้าวน้ำโภชนาหารก็ติดต่อได้เนาะ สังฆทานก็ดีนะ ตี้วัดศาลาตำบลน้ำแพร่ 23 พฤษภา แล้วก็แถมงานนึ่งนะฮะ ญาติโยมตังหลาย อันนี้ก็งานบุญใหญ่ เอาอันนี้ก่อนเนาะ ในวันตี้ 15 นะโยมเนาะ เป๋นวันวิสาขบูชา ก็ไปต๋ามวันตี้อะนะ วันนี้วันตี้ 5 ก็ 5 ค่ำ แถม 2 สัปดาห์ได้นะ ก็คือเป๋นวันวิสาขบูชานะ ก็จะมีงานบุญหลายหลายวัด วัดใหญ่ๆ ก็มีวัดพระธาตุดอยสุเทพนะ แล้วก็วัดพระธาตุหริภุญชัยวรมหาวิหาร ตี้เปิ้นจะมีงานสรงน้ำพระธาตุนะ แล้วก็จะมีวัดตางสายใต้นี่ก็วัดพุทธนิมิตนะ โดยสายจอมตองนี่ก็วัดสบเตี๊ยะนะ แล้วก็วัดตี้ตุ๊ลุงอยู่นี่ก็วัดพระธาตุดอยน้อยพันปี๋ จะมีงานสรงน้ำพระธาตุ ปี๋นี้เปิ้นจัดเต็มเนาะ จัดเต็ม แต่ไม่มีมหรสพรื่นเริงต๋ามกู้ปี๋ แต่มีอี่เก้โด มีปาดก้องกองแน่ แต่ตัดอันนี้ออกไปนะ ก็จัดหื้อมีก๋านสืบจะต๋าหลวงพระสงฆ์พิธีจ๋ำนวน 21 รูปนะ แล้วก็เสียจากนั้นก็จะมีก๋านยกยอดฉัตรซุ้มประตู๋ตวยเนาะ ซุ้มประตู๋บุญวัดพี้นะ ป๋ายนาคหางนาคพี้ แล้วก็มีสืบจะต๋า สรงน้ำพระธาตุตลอดวันนะโยมเนาะ ใผจะมาร่วมทำบุญก็เจริญปอนเจิญได้นะ ตี้วัดพระธาตุดอยน้อยพันปี๋ สรงน้ำพระธาตุเป๋นวันตี้ 14 15 เป๋นวันวิสาขบูชาสำคัญ เป๋นวันสำคัญของโลกตวย เป๋นวันตี้พระพุทธเจ้าประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน ในวันตี้ 15 เนาะ เดือน 8 ปิ้งเด้อโยมเด้อ แล้วก็วันตี้ 23 นั้นก็มีงานหลายตี้เนาะ ตั้งแต่วันตี้ 19 20 21 22 23 นี่ก็วัดพระพุทธบาทตากผ้านะ ซึ่งเปิ้นจะมีงานสรงน้ำพระธาตุ ปี๋นี้เปิ้นก็จัดตวยนะ วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวงนะ ก็ไปร่วมบุญกั๋นเนาะ และวัดสองแควตวยมันตรงกั๋นเนาะ 22 23 วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเนี่ยนะ โดยท่านพระมหาญาณสัจจายาโน พร้อมโดยกับป้อหลวง เปิ้นมีสองหมู่บ้านกั๋นเนาะ บ้านโทง บ้านก๋างเนาะ บ้านก๋างกับบ้านสองแควนะ โอ้ อันนี้ก็ถ้าเปิ้นจัดงานก็ โอ้ คนนักคนหลายเนาะ นะ ตี้วัดสองแคว อ้าว แต่ว่านี่ก็เป๋นวันเกิดของป้อครูโอนเนาะ เจริญอายุมาได้ 70 ปี๋นะ อาจ๋ารย์นิพนธ์ ยุคันธร เปิ้นก็เป๋นอยู่ปู๊น อยู่บ้านเป่าแม่แตงปู๊นนะ เป๋นปูชนียบุคคล บุคคลสำคัญของวงก๋านพุทธศาสนาของเฮาตวย เป๋นเจ้าพิธีกรต่างๆ บ่ว่างานบุญพระราชทานต่างๆ งานวัดงานวา งานปอยหลวงก็ดี งานฉลองพระครูพัดยศหยังต่างๆ นะ ฉลองอายุวัฒนมงคลของครูบาอาจ๋ารย์เนี่ย เปิ้นฮู้จักตวยนะ ฮู้จักครูบาอาจ๋ารย์ ฮู้จักแผวอายุปู๊นนะ ฮู้แผวอายุนะ ป้อครูเฮาเนี่ย บ่ว่างานตัดหวายลูกนิมิตก้าเนี่ย โอ้ ตุ๊ลุงก็เกยไปปะเปิ้นหลายเตื้อนะ งานสัปปะไปแผวบ้านปางปู๊นนะ ก็ไปนอนตวยกั๋นปู๊นน่ะ แล้วก็โทรภาคเหนือนะ ซึ่งก็เปิ้นเจริญอายุมาว่าแล้วก่ะนะ 4 พฤษภา ว่าวันเกิดของก็อำนวยอวยโจกของเปิ้นเนาะ ขอหื้อเปิ้นอยู่ดีมีสุข มีสุขภาพสมบูรณ์แข็งแรงเนาะป้อครูเนาะ อยู่ดีมีสุขนะ ว่าเปิ้นก็ปั๋นโจกอวยปอนกั๋นจัดหลายรายก๋านตุ๊ลุงนะ ป้อครูฟังเฮานี่ เอิ้นไปบอกแม่บัวผัด แม่บัวผัดก้างหงส์ บอกเฮานี่ เอางานต่อไป งานสำคัญแถมวันนึ่งนะ ตี้จะได้รวมตั๋วกั๋นในคลื่นสีขาวเพื่อชาวประชา ขอเจิญร่วมพิธีวางศิลาฤกษ์ศาลาการเปรียญนะ ทุ่งเศรษฐี สถานปฏิบัติธรรมทุ่งเศรษฐีบ้านสันตอเนาะ บ้านสันตอก็อำเภอเวียงป่าเป้าปู๊นนะ ในระหว่างวันตี้ 6 ตี้ 7 พฤษภานี่ก็จัดเตรียมสถานตี้ วันตี้ 8 เป๋นวันแต๊ปู๊นเนาะ 8 พฤษภานี่ก็เป๋นวันวางศิลาฤกษ์นะ ก็เปิดโอกาสหื้อตั้งแต่เวลา 8 โมงเถิงเตี้ยงเนาะ ใผจะไปปู๋จาแผ่นดวงฤกษ์ก็ดี ไปปู๋จาอิฐก็ดีเนาะ คือจะตานอิฐ ตางติ๊งกี่เนี่ยก็เจิญได้นะ เปิดโอกาสหื้อเนาะศรัทธา เวลา 11 โมงก็ถวายภัตตาหารเพล บ่ายโมงเกิ่งก็พระสงฆ์ทั้งนั้นเจริญพระพุทธมนต์เนาะ แล้วก็บ่าย 2 โมง 19 ก็ประกอบพิธีวางศิลาฤกษ์นะ ศรัทธาญาติโยม ตี้อารามสันตอเนาะ อารามทุ่งเศรษฐีบ้านสันตอ พูกนี้ตุ๊ลุงเขาก็เดินตางไปละนะ ไปนอนปู๊น 6 7 8 9 ก็ปิ๊กนะ ต่อจากหั้น ศรัทธาใผจะไปฮับโฮงตาน ข้าวน้ำโภชนาหารก็ติดต่อได้ตี้ป้อหลวงประดิษฐาคำนะ ไปติดต่อได้ แล้วก็เวลากลางคืนก็จะไปนอนกั๋นตี้บ้านห้วยเดื่อนะ ตี้ห้วยไม้เดื่อ ห้วยไม้เดื่อ เปิ้นก็จะไปหื้อก๋ำลังใจ๋กับปี้น้องปกาเกอะญอ เป๋นหมู่บ้านชุมชนเปิ้น อาจ๋ารย์วรรณชัยเปิ้นก็จะไปเป๋นล่าม มานอนหั้นนำคืนเนาะ ศรัทธาเนาะ อ้าว ข่าวสารงานบุญก็คงจะจบไปนะ ศรัทธา ก็ขอบคุณตางศรัทธาญาติโยม แต่ตี้เปิ้นได้ฟังกั๋นก็ดีเนาะ ต่อไปตุ๊ลุงจะตักตังไลน์สักเล็กสักน้อยเนาะ ศรัทธาเนาะ เอาตังไลน์ก็คุณแม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่วาง เจริญปอนเน้อแม่เน้อ ฟังอยู่ เจ้าชายเก้าเผ่า ปี้น้องบ้านทา ฟังอยู่เน้อตุ๊ลุง ก๋ำลังใจ๋ตวยนี่ เจ้าชายเก้าเผ่า บ้านทา โยมปี้น้อย ยุพิน หอมมาลา จากแม่หยวกก็ฟังอยู่เจ้า สาธุ สาธุเจ้า เจริญปอน ขอบคุณเน้อ ไพบูลย์ อาร์ตนี่ก็ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ เปิ้นว่า สาธุ สาธุ ฮับปอนแล้วเจ้า อยู่ดีมีสุขนะ โอ้ แม่หลวงสุมา ลังกาพินเน้อ ตางป่าห่าปู๊นเน้อ ตำบลเหมืองจีนะ กราบไหว้สาฟังอยู่เจ้าเนี่ย โอ้ ขอบคุณเน้อ อันนี้ก็ เหลือนี่ก็อันว่านี่มันได้แต่งตั๋วก็มีเนาะ อันนี้มันว่าเนาะ ก็วันนี้ก็บ่มีสายนักสักเต้าใดนะ ตี้เปิ้นตักมาตังไลน์ ศรัทธาญาติโยมตังหลาย แล้วก็จะบ่ได้ลืมเน้อ ศรัทธาญาติโยมตังหลายนะ งานต่างๆ ตี้ประกาศข่าวสารงานบุญไปก็ดีนะ แล้วก็แม่หม่อน แม่อุ๊ยหม่อนดำ หม่องมาลีนี่ เปิ้นจะเขินศพวันเนี้ยเน้อ อายุเปิ้น 101 ปี๋กับ 1 เดือนนะ บ้านดงป่าหวาย ซึ่งเปิ้นก็เป๋นแฟนรายการทุกวัด ทุกรายการอะนะ แม่จิตรา แม่ศรีอินทร์เพลานี่ก็ประสานงานว่าประกาศมา ตุ๊ลุงวันพูกเปิ้นจะเคลื่อนศพเน้อนะ ก็คือวันเนี้ยเน้อ แม่อุ๊ยหม่อนดำ หม่องมาลี อายุได้ 101 ปี๋นะ เปิ้นอยู่บ้านดงป่าหวายเนาะ ป้อน้อยชาญเถินจงนี่ก็คงจะเขินศพวันนี้กั๋นเนาะ ป้อน้อยชาญเถินจงจากแม่อาวสุวรรณวิหาร อันนี้ก็แฟนรายการตุ๊ลุง โอ้ย ปี๋นี้เสี้ยงบุญกั๋นไปจะหลายเด้อ แม่น้อยจุ่มแก้วก็เสียแก่ชีวิตไปแล้วอย่างนะ ก็เปิ้นก็ฟังรายการตุ๊ลุงตลอด แล้วก็สกาย สกาย 1-2 ไม่เป็นรองใคร จ้า อันนี้เปิ้นก็จะเขินศพวันเสาร์อีกฮะ ได้ยินนะ สกาย 030 นี่นะ ลุงหนานมีไม่เคยจน กุลพันธ์วิวจากหางดงนี่นะ และวันตี้ 7 นี่ก็เปิ้นจะพระราชทานเพลิงศพของป้อครูไวพจน์ เพชรสุพรรณ ใผจะไปก็ไปเน่อ ปู๊นน่ะ กรุงเทพฯ อ้าว ก็ขอบคุณตางปี้น้องศรัทธานาบุญ อันนี้เปิ้นมาหลายเตื้อนะ อันนี้เป๋นใผจ๊ะ เจริญปอน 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 ครับผม ครับ นมัสการครับ วันนี้เอาก่อนเลยครับ อันนี้ใผตางใด ตางใด แสวงครับ ป้อแสวงนะ โอ้ ครับ ก็พุดๆ โผล่ๆ ตุ๊ลุงอู้อยู่กั๋นนะเจ้า ตุ๊ลุงก็บ่กล้าฮับเนาะ เพราะว่าก่ำลังอู้ อ่ะ ก็โหลดเปิดสายเลยเนาะ ป้อแสวงฟังเจ้าแล้วก้า ก็เจ้าละตื่นกับพอดี 3 โมงพอดี อ๋อ ดีอะกะ ตื่น 3 โมงเนาะ เอามันอันสเต็กก็ตื่นเจ๊าล่ำ ออกไป ก็ตื่นมา จบ ป้อแสวง จากอำเภอแม่สวยอะเนาะ ครับ จากสีถ้อยแม่สวยครับ สีถ้อย อ๋อ รักษาสุขภาพเลยท่านนะครับ แต่กะ แต่กะ ครับ ขอให้โชคดี ขอบคุณนะป้อแสวงเน่อ ขอบคุณหลายๆ เนาะ สาธุ สาธุ เดี๋ยวปุดโต้ปี้น้องบ้านไก๋ปู๊นกั๋นนะ ปู๊นน่ะ เปิ้นอยู่แม่สวยปู๊นน่ะ เจริญปอน เอาแม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนอยู่กับรายการตุ๊ลุง โอ้ เด้อ ขอบคุณ จัดมาตุ๊ลุง เจ้า ยินดีหลายๆ เจ้า แม่เพ็ญเจ้า สาธุ ก็ขอบคุณตาง เปิ้นฟังอยู่นะ ต้านประธานห้องศูนย์หนองตองพัฒนา โอ้ ขอบคุณหลายๆ เนี่ย เปิ้นฟังอยู่ ตางานสกาย 3 สกาย 3 ประธานห้องศูนย์ดอย ปู๊นน่ะนะ หนองตองพัฒนาเนาะ เจริญปอน ไหว้สาเจ้า อ๋อ ยายน้อย ยายน้อย ก็ พระครูเจ้า อวยพรวันนี้เป๋น แต่ว่าตุ๊ลุงว่าไก๋นำไปเนาะ เขียนกลอนกล่อมเต้นนะเจ้า แต่ก่อนสัก 10 นาทีนี่ยายก็เขียนเต้นอยู่นะเจ้า วันนี้อวยพรต่อเน้อ พระอาจารย์นั้นอุ่นนะเจ้า ยายขอปอนหื้ออาจารย์นิพนธ์ ขอเทพบันดล เทวาอยู่เฝ้า อยู่ดีมีสุข ตึงวันค่ำเจ๊า มั่งมูลตุนเต้านักนัก จักไปตางใด มีแต่คนฮัก มีแต่คนตัก ชมเชยบ่น้อย ขอหื้อป้อครูสุขหวานจื้นจ้อย สำราญยศย้อยปี๋คา อายุ วรรณะ พละ สุขา อายุปี๋คา 120 ขวบเข้า อันเคราะห์บ่ดีอย่ามีมาเฝ้า ป้อครูของเฮาแต่ละ อายุ วัณโณ สุโข พละ มีอายุหมั้นยิ่งดี ตั้งแต่วันนี้จุ่งอยู่สุขี มีโจคใจ๋ดีเน่อป้อครูเจ้า นึกคิดสิ่งใดหื้อได้ต๋ามเป้า ตี้ป้อครูเฮาเจาะจง ปรารถนาแล้วหื้อสมประสงค์ ติดต๋ามตวยองค์เหมือนเงาแดดส่อง ขอหื้อเถิงสุขอยู่ในหอห้อง ตราบชั่วชีวังมวยมิตร หื้อมีศักดิ์ศรี มีเดชมีฤทธิ์ ขยายส่องแจ้งของธรรม วงศ์วานปี้น้องจาติเจื้อเดียวกั๋น ตึงหมู่วงศ์พันธุ์เจริญก้าวหน้า ปลอดโอมิครอนอย่าเข้ามาหา ปลอดโคโรนาอย่ามาเข้าใก้ เดินตางไปไหนตกเหนือออกใต้ อยู่รอดปลอดภัยตลอดปี๋เจ้านายเฮย เจ้า กำยองกำว่า กำยองวันละกำนะเจ้า กำนี้กำว่าบอกป้อนเน็ตนะเจ้า ภาษาไทยแปลไม่ค่อยดีนะเจ้า ไหว้สาเจ้า สาธุ สาธุ ไม่ค่อยเน็ตนี่เนาะ เน็ตมันไม่เป็นใจ หมุนจ้นๆ ดู ของตุ๊ลุงเนี่ยต้องอันต่อยด้วย โทรศัพท์อะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สมภัทรอ่ะ เจ้า แม่สมภัทร อ๋อ วันนี้ ชัดเจนดีเนี่ย เออ ชัดเจนดีบ่ เออ เน็ตมันเป๋นใจ๋แล้วเหรอ ต๋ามกำม่วนนี่ ต๋ามกำเมือง เออ มันเสียงหลงมาเรื่อยๆ แม่ย้อยสันทรายเนาะ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ยินดีเน่อ สาธุ สาธุ 0899556506 เจริญปอน กราบนมัสการครับตุ๊ลุง โอ้ มาแล้ว ปี้หนานสิกไหม เออ หนองเขียดหนึ่ง หนองเขียดหนึ่ง นี่ หนองเขียดหนึ่ง ฟังเจ้าแล้วบ่ ฟังม่วนดีครับเนาะ ได้สาระความฮู้เพิ่มเติม อ๋อ ความฮู้เพิ่มเติมนะครับเนาะ ก็อันนั้นก็สมฤทธิ์สมตัน ลุงมูเสือดำเปิ้นซุมฟังอยู่ แต่โทรเข้าตึงบ่ได้เลยไอ้ดอก ท่านประธานที่เคารพ จะขึ้นสกายสามด้วย เราฟังตลอดนะครับ เออ นั่นก็ ตามมาหาอ่ะ เออ เปิ้นอู้นั่นใจ๋ดีบ่โธ่ ใจ๋ป้อมาจะนักอ่ะ ท่านประธาน ครับผม เปิ้นฟัง เออ เออ ก็ขอบคุณหลายๆ เน่อ หนองเขียดฟัง ครับผม ชัดเจนดีเนาะ หนองนึ่งก็ฟังอยู่นะครับ อ๋อ หนองล่องหนึ่ง หนองล่องหนึ่ง นี่ ตางนิกรชัยน้อย อันนี้เป๋นประธาน ครับผม ครับ ครับ เป๋นก๋ำลังใจ๋ตลอดครับ อ๋อ ยินดีปี้หนานเน่อ ฟังด้วยกั๋นเนาะ เออ อ่ะกะ สาธุ สาธุ ครับ หนองเขียดหนึ่งนะฮะ หนองล่องหนึ่งหลายกะ กลุ่มเทพารักษ์ กลุ่มเทพารักษ์ ก็มีอันตางอัน ปูนโดย เนี่ยก็ เนาะ บ้านหม้อ บ้านหม้อ เอาเลย กราบไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงเมื่อไหว้พระตวยเน่อ สายทองห้วยกาญ เจ้า ขออนุญาตคำคมก่อน ก่อนสั้นๆ นะเจ้า ตี้ตุ๊ลุงว่านะเจ้า ขออนุญาตนะเจ้า เราอยู่ร่วมกันฉันพี่น้อง จะปรองดองหนึ่งเดียวดั่งชาวสวรรค์ จะฝึกตนให้เป็นคนอัศจรรย์ จะมุ่งมั่นเป้าหมายความเป็นทีมนะเจ้า เจ้า ความมุ่งมั่นเนาะ ความมุ่งมั่น ความสามัคคีเนาะ อ้าว เจริญปอน ไหว้สาตุ๊ลุง ปี้น้องบ้านไก๋ ป้อหนานประเสริฐ นาน้อยนาแดง มาแล้ว ติดต๋ามฟังทุกวัน เป๋นตุ๊เจ้าประจ๋ำตลอดครับ ดีก่ะ ชัดเจนดีเนาะครับเนาะ เทศน์ก็ม่วนดี คนเรื่อง วรรณคดีก็ม่วนเนาะ มีสาระประโยชน์ดีครับเนาะ ชัดเจนดีเนาะ ป้อหนานเนาะ ครับ ชัดเจนดีครับ ฝนตกเนาะ ใจ๋ตุ๊ลุงนะครับเนาะ เอ้า ขอบคุณป้อหนานหลายๆ ปี้น้องบ้านไก๋ ครับ ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข อายุมั่นยืนยาว อย่ามีโรคภัยเบียดเบียน หยังก็หื้อสมปรารถนาแก่ตุ๊ลุง ขอหื้อตุ๊ลุงมีอายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ป้อออกแม่ออกต่อไปครับ โอ้ สาธุ สาธุ โธ่ ใผเป๋นตุ๊เจ้า ใผเป๋นโยมนะ โอ้ ตุ๊ลุงเอาปอน ขอบคุณนะป้อหนานเน่อ เอ้า เจริญปอน สายต่อไป กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนเสียงป้อยดี หนองบัว ชัยปราการมาแล้วเน่อ ฝางยังมาเน่อ เจ้า หนองบัว ชัดเจนดีเน่อ อ๋อ ฝนตกเหรอ บ่ตก แต่ว่านี่ ฝนตกแต่ ตางดอยสะเก็ดเนี่ย ได้ยินข่าวว่าฝนตกนะ ตางดอยสะเก็ดน่ะ ฮ้อน ตก ต๋อนนี้ก็บ่ตก บ่ตก ว่าตุ๊ลุงก็เลี้ยงเฮ็ดน้ำดอกละ เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า ถ้าใผบ่เต้าบ่แต้น ผู้ก็โทรมาแถมเน่อ พวกตุ๊ลุงก็มาอยู่ 134 เจริญปอน ไหว้สาเจ้า แม่จ๋านะ แม่ฟองคำ ติ๊บแก้ว โอ้ เจ้า แม่ฟองคำ เจ้า ฟัง อยู่ตลอดนะเจ้า ดีก่ะ ดีก่ะ เจ้า รักษาสุขภาพนะเจ้า ได้ก่ะ ได้ก่ะ เจ้า ป้อเลี้ยงณรงค์ก็ฟัง เจ้า เจ้า ป้อเลี้ยงณรงค์ก็ว่าหื้อตุ๊ลุงฟัง ตุ๊ลุงฮักษาสุขภาพตวยเน่อนะ บ่ได้ก็ได้ยินเสียงออกวิทยุอะ ฮักษาสุขภาพ พักผ่อนหื้อพ่องเอ้ยนะ ป้อเลี้ยงณรงค์ กิตติวงศ์ เปิ้นก็มีความเป๋นห่วงนั่นน่ะ เอา ว่าไปเลย แม่สุแก้ว ฮัลโหล บ่ใจ้ก่ะ ฮัลโหล โอ้ สุมาเด้อ บ่ใจ้ 19 เหมือนกั๋นเด้อ อันนี้ตางใดฮะ ป้อหนานปัน โอ้ ป้อหนานปันก็มึนนักแก่นี่ โธ่ อินมาด อินมาด ป้อหนานปัน เป๋นป้อจ๋ารย์เน่อ ฟังจ๋อแล้วกั๋นเนาะ ป้อ ฮัลโหล ฮัลโหล ป้อหนาน ทาเนาะ บ้านทา ดอนชัยอะ ป้อหนาน ป้อหนาน โห ป้อหนาน โอ้ หลุดไปเนี่ย ป้อหนานเน่อ มันหายไปเนี่ย ก็ยังมีอยู่น่ะ เบอร์ก็ยังมีอยู่นะ เข้ามาใหม่นะ ป้อหนานเน่อ มันหายไปเฮ้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตางใดน่ะ อุ้ยสาวเจ้า โอ้ อุ้ยสาวคุ้มตะวัน แต่กะ แต่ว่าฝนตกเหมือนกั๋น ดอยนางแก้วนี่ตกขนาดเน่อ แต่ว่านะ ถ้าจะตกเนี่ยมันไก๋กั๋นแฮะเนาะ มืดขนาดอะ ทั้งคนอะ บ้านแม่เขานี่ก็ตก ตกหนัก แม่ มืด เมืองวะกะ แม่อยู่เมืองวะอะ บ้านหยังก่อ เมืองวะเจ้า เมืองวะ เมืองวะลงเหนือเจ้า เมืองวะลงเหนือเนาะ เอาสเก็ตเจ้า เดี๋ยวก่อน ทั้งตุ๊ลุงมา ทั้งตุ๊ลุงฟังละ ตุ๊ลุงทองเขตแล้วนี่ข้าวสาร นั่นกะ ตุ๊ลุงก็บ่โต มี ตุ๊ลุงก็ได้หลับลืมตื่นเหมือนกั๋นนะเจ้า บ่โต แล้วบ่โตลุกมาก็ตุ๊ลุงทองออกบ่ดีกะ เปิดเครื่องฮับแล้วก็มัน กั๋นเฮาหลับ ฟังเพลงตุ๊ลุงอะ จับไปหน่อย จับตุ๊ลุงเขตพอดี เป๋นหยัง เป๋นหยัง ฟังไป ฟังไป มันพูกก็มาอยู่เนาะ กำลังใจ๋ตุ๊ลุง ขอบคุณ เด้อ อุ้ยสาวคุ้มตะวันเน่อ แม่บ้านเมืองวะปู้นนะ เมืองวะ เมืองเลนปู้นนะเนาะ เมืองวะดอยสะเก็ดค่ะ แต่เมืองวะดอยสะเก็ด สุมาเด้อ ดอยสะเก็ด ดอยสะเก็ดลงเหนือเนาะ เจริญปอน 089-955-6506 นะ เวลาเหลือหลายอยู่เด้อ เจริญปอน เจ้า อันนี้โทรมาจากลำปางนะเจ้า โอ้ ลำปางยังมียอง แม่หยัง แม่หยัง เป๋นลื้อเจ้า เป๋นไทยลื้อ แม่หยัง แม่หยัง แม่สีมาเจ้า ฮะ แม่หยังก่อ แม่สีมา อากาศแม่สีมาเนาะ โอ้ แม่สีมา ลื้อเนาะ ไทยลื้อ เป๋นไทยลื้อจากลำปางเจ้า บ้านกล้วยเจ้า ลื้อลำปางเนาะ เจ้า บ้านกล้วยอะ เจ้า ไทยลื้อ เป๋นไทยลื้อเจ้า บ้านกล้วยเนาะ ตำบลหยังน่ะแม่ ตำบลกล้วยแพะ อำเภอเมือง จังหวัดลำปางเจ้า โอ้ อยู่ในอำเภอเมือง ฟังบุญญาวาสอะ เจ้า เจ้า อ๋อ บุญญาวาสนี่ดังเด้อกะ ฟังไปติ๊กๆ นะแม่เน่อ ลื้อกับยองก็เป๋นปี้น้องกั๋นน่ะนะ อ๋อ ฟังตึงวันนะเจ้า ดีแล้ว ดีแล้ว แม่สีมา แม่สีมา ลื้อจากลำปางเนาะ บ้านกล้วย บ้านกล้วย ขอบคุณนะแม่เน้อ พูกโทรมาแถม สาธุ สาธุ ไอ้ลื่อหลงเฮา เฮาฟังอยู่เหรอ ลื่อหลงอะ บางเทื่อฟังอยู่เหรอ แม่อุ้ยอินก็ลื่อดู เจริญปอน เจ้า ไหว้สาเจ้าต้าน แม่หลวงปันปัญญาตาโจก เจ้า หื้อกำลังใจ๋เด้อต้านเด้อ โอ้ ขอบคุณหลายๆ แม่หลวง เจ้า ปัญญาท่าโชค เจ้า ฟังอยู่เด้อ เจ้า ไหว้สาเจ้าเด้อต้าน โอ้ ขอบคุณเน้อ แม่หลวงปันเน้อ สาธุ สาธุ ฝากไปตังป้อหลวง ป้อหลวงนั่นตวยเน้อ ป้อหลวงนั่น เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนึ่งเน้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อเจ้า ได้ไหว้พระฟังธรรมกับตุ๊ลุง ธรรมดาเจ๊ามาแล้วเน้อเจ้าตุ๊ลุง อ๋อ ดีละ ดีละ เจ้า ติดต๋ามตุ๊ลุงตลอดเน้อตุ๊ลุงเน้อ ขอบคุณแม่หลายๆ เน้อ เจ้า เปิ้นฟังกั๋นหลายนะ พุทโธ ศิลาพร ศรีเตี้ย ศรีเจริญ ศรีปทุม เจ้า สาธุ ฟังกั๋นดงขี้เหล็กหลายแก้วเจ้า วัดนั้น วัดนั่นก็เปิ้นแป๋งจันทน์มาเนาะ วัดนั้น เปิ้นฟังกั๋นหลายนะเจ้า สาธุเน้อแม่เน้อ วัดสลิดเต วัดสลิดเต เปิ้นแป๋งอันซุ้มประตู๋จัดงาม แล้วก็แปะซุ้มอันประตู๋วัดก็งาม บูรณะโบสถ์แถมเนาะ อ้าว ต่อไปเจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ โอ้ อันนี้แม่สายพิณก่ะ เจ้า แม่สายพิณ ซอหำป้อครูไว้หน่อย รอบไหน ป้อครูโอนอะ ย้อนหลังเปิ้น ป้อครูโอนนะเจ้า ย้อนหลังเปิ้นว่าแล้ว แต่ว่าปันป้อนได้อยู่ 7 วัน ปันป้อนได้แหม 7 วันอยู่ ปันป้อนย้อนหลัง ป้อครูโอนมีอายุมั่นยืนยาวนะป้อเน้อ สุขภาพร่างกายสมบูรณ์แข็งแรงนะป้อเน้อ เออ นั่นกะ เปิ้นฟังนะ เป๋นฮ่มโพธิ์ฮ่มไทรของหมู่คลื่นสีขาวไปเมินๆ เจ้า แต่กะ เจ้า อ๋อ ยินดีกั๋น ให้กำลังใจ๋ตุ๊ลุงเน้อ โอ้ วันนี้บ่ซอเตื้อเนาะ มาขวายนะเจ้าเนาะ พูกก่อน พูกก่อน เอาเต็มตี้เนาะ เจ้า โอ้ สาธุ เจ้า กราบไหว้สาเจ้าตุ๊ลุง เอ้ย ขอบคุณเจ้าเน้อป้อเน้อ แม่นละ แม่นละ สาธุเจ้า แต่ว่าอันเมืองฝางนี่ก็มาสักสายแล้วนะ เมืองฝางนี่นะ ป้อน้อยบุญปันเขาอะ แต่ว่าชัยปราการนี่มาละ แม่ศรีทร เจริญปอน กราบไหว้สา กราบไหว้สา สาธุ โอ้ เจ้า สายบุญมาแล้ว นิมนต์ครับ แล้วก่อนนิมนต์ ก่อนนิมนต์กัน โอ้ จ้วยกั๋นว่ากั๋นเนาะ หลวงพ่อมานิด กดกำเดียวก็ติดอ่ะผมอ่ะ สื่อสารมันเน็ตแต๊ๆ เว้ย อินเทอร์เน็ตของตุ๊ลุงต่อยนะ มันระบบต่อย มันจะระบบสัมผัส เปลี่ยน มันอายุสังขาร มันใจ๊งานนักเกินไปแล้ว เออ เออ แม่นน่ะ แม่นน่ะ เหมือน รอปลายปี๋ก่อน รอธันวาก่อนนะ เอาเถอะ เหมือน ประคับประคองมาก่อน ลงแล้วก็ศรัทธาทั่วไป ห่วงตุ๊ลุงมาแล้วก็ ครับ เตศน์ทุกวัน ทุกวัน ออกลุกเจ๊าทุกวัน ก็กั๋วสุขภาพร่างกายบ่แข็งแรงเนาะ เออ แม่นน่ะ แม่นน่ะ ป้อเลี้ยงณรงค์ก็เป๋นห่วง ทุกคนน่ะเป๋นห่วง เออ เปิดมาแล้วก็ได้ยินวัด วัดละ 2-3 วันแล้วเนี่ย เออ ลืมตื่นไปเตื้อก็บ่เป๋นหยังเนาะ เออ เป๋นหยัง เป๋นหยัง เป๋นธรรมดา ถ้าฝนตกเนี่ยก็เย็น อากาศเย็นกว่าบนดอยอ่ะ เออ ปอดีนี่เฮา ดีแล้ว แล้ว นี่ก็ฝนอ้อยให้หน่อย 2-3 วันเนี่ยฮ้อน อ๋อ ดีกะ ตะคืนก็อ้อยลงมาให้หน่อย ดู แต่ตังบน ตังดอยสะเก็ด ตังเมืองวะ เมืองเวอร์เนี่ย เห็นนักท่อง เหนือเขื่อน เออ ดีละ เขื่อนแม่กวงน้ำจะได้เต็มเนาะตุ๊ลุงเนาะ เออ แต่กะ แต่กะ เริ่มแห้งแล้วไปก็จะได้ปลูกไฮ่ปลูกนาละ เจ้าไฮ่เจ้านาได้เนี่ย แล้วใผเอาข้าวตี้ไหนมาใส่บ้านเฮากิ๋นเนาะตุ๊ลุงเนาะ เนี่ย นาได้แท้ สวนแท้ ต๋ามไฮ่ใจ๊ลาบ มีพ่องแกนได้ตั้งกิ๋นตั้งตานเนาะ แม่นอะ แปดเป็งนี่ตัดกั๋นหลายตี้แล้ว โอ้ นักอะหลายตี้เฮ้ย อันหลวงพ่อครับ ก็ในกลุ่มของผมตี้หัววัดเติงกั๋นนี่ก็สามวัดอะ แปดเป็งเนี่ย วัดดอยป่อยนก วัดชัยลังกาป่าป้อง วัดอันนั้นแถมวัดนึ่ง วัดแม่ฮ้อยเงินใต้อะ ของท่านพระครูหิรัญสุภาธดา ตี้ลุงไปแล้วอะ เนี่ยก็ตัดกั๋นหมดนะตุ๊ลุงเนาะ ครับ ไหว้สาเนาะ โอ้ เอาละ สืบต่อพระพุทธศาสนา ขอบคุณ เอาไว้เตศน์ต่อไป สาธุ จะได้เป๋นก๋ำลังใจ๋หื้อศรัทธา ศรัทธาตี้เปิ้นฮับลุกเจ๊านะ ได้ฟังกั๋นทุกวันเนาะ หลวงพ่อมานิต ถาวโร นะ สำนักสงฆ์ฮอมบุญ อันนี้ก็ว่า เอ๊ะ มาก็มาอยู่เนาะ อย่างสามเณรเอาหลัก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์ ชัยปราการเจ้า โอ้ เนี่ย ฟังยังมาเด้อ แม่ อันนี้อยู่ชัยปราการเนาะ เออ น่ะ อันนี้ดวงดีเจ้าตุ๊ลุง กดปุ๊บติดปั๊บเลยเจ้า เออ เนี่ยก็มันคุ้นบ่หลายเด้อ อย่างหลวงพ่อว่า เจ้า กดกำเดียว ไหว้สานะเจ้าตุ๊ลุง ฟังอยู่เจ้า โอ้ ขอบคุณหลายๆ เน้อ เจ้า แม่สาวรักษ์ ชัยปราการเน้อ อันนี้นะ เมืองฝางยังมาเติมแม่อาย เจริญปอน ไหว้สาครับ อันนี้ปอถนัดอะ ครับผม โอ้โห วันนี้โข่งเป้ามาได้ตี้นึ่งเหมือนกั๋นเน้อ ครับ ปอถนัด ผม เออ ตลอดนะครับ ชัดเจนดีครับ เออ อันนี้โข่งเป้าหมู่ 4 เน้อนี่นะ ครับผม ไหว้สาเลยครับ ขอบคุณนะปอเน้อ สาธุ สาธุ อันนี้โข่งเป้าหมู่ 4 เปิ้นฟังกั๋นหลาย แต่ปู้นนะ ตังแม่เหลียวเขาก้า แม่โนน แม่โบคีเขาน่ะ น้องต่ายเขา ตังจอมตอง เอามาแล้ว คุณอารมณ์ดี มาแล้วแม่ แม่อาย แม่อายเจ้า แม่จันทร์ นมัสการเจ้า เออ นั่นกะ โอ้ ก๋านงานก็หนักเนาะ ตุ๊ลุง เออ เนาะ เริ่มหนักมานี่เฮา เปิ้นจัดงานกั๋นไหนแล้วเนาะ งานศพ งานซากก็หนัก เออ ตุ๊เจ้าก็มรณภาพ วันนั้นก็ หลายต๋นหลายองค์แต๊ แต๊ แต๊ โอ้ ตุ๊ลุงก็เป๋นตี้ผ่านนะ ต๋นตี้อยู่ตี้ยังก็ขอกู้ต๋นกู้องค์ขอฮักษาสุขภาพ เออ นั่นกะ ดีๆ นะเจ้า จะได้อยู่ตวยกั๋นไปแหมเมินๆ ตึงเปิ้นตึงตั๋วนะเจ้า แม่นๆ แต๊กะ แต๊กะ หื้อก๋ำลังใจ๋นะเจ้าตุ๊ลุง โอ้ ฟังตั้งแต่ตี 3 ป๋ายอะ โอ้ เจ้า นมัสการนะเจ้า สาธุ โธ่ อันนี้เปิ้นเอาเมฆมาหื้ออันป้อครูโอน บ่โธ่ เปิ้นมักว่ะ อู้ย ติดแล้ว ติดแล้วแม่ ไหว้สาเจ้า เออ แม่จรูน แม่จรูน แม่จรูนเจ้า ปกปิงเมืองมาแล้ว ฟังเจ้าแล้วเนาะ มาแม่ สะดุ้งตื่น โอ้ ท่านออกพอดีเลย เออ ป้อไพบูลย์ตื่นได้ก็หลับเลยล่ะเนาะ หลับก่อน อ๋อ ป้อไพบูลย์หลับเจ้า เออ ปล่อยเปิ้นหลับไป ไปห้องเปิ้นเลย ปล่อยเปิ้นหลับก่อน เปิ้นบ่ค่อยแข็งแรงอะ เออ นั่นก็หื้อเปิ้นหลับสบายๆ ตื่น มา ไปต๋ามวัยเนาะ อ่ะ ก็ไปต๋ามวัย เจ้า ท่านก็ดูแลสุขภาพด้วยเนอะ เออ ก๋ำลังใจ๋ สาธุ สาธุ ขอบคุณแม่จรูนหลายๆ เนอะ เจ้า สาธุ สาธุเจ้า มันคือละหลับดีแต๊กะ ปะโธ่ หลับละวิทยุหื้อหมด คือแล้วนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่พิมพ์มา แม่น้อยอุตุดีเจ้า อ๋อ บ้านไร่น้ำน้อยเจ้า แม่น้อยอุตุดีเนาะ ฟังแม่ตี 3 ป้อตุ๊ลุง ฟังแม่เพ็ง ป้อนั่นน่ะ ตลอด เถิงบ่าเดี่ยวเนี่ยเจ้า เออ ฟังเพลงไปอ่ะเนาะ เจ้า ฟังตลอดเลยเนอะ ฟังอัน ตุ๊ลุงเนอะ ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาสชัดเจนดีเจ้า โอ้ ขอบคุณเจ้าหน้าที่ดีเจเปิ้นเออ เปิ้นเปิดเจ้าเนาะ เจ้า ได้ฟังกว้างขวางไป จอบแถวในเมืองลำปางปู้นนะ ก็อำเภอเมืองก็ได้ยิน โห เออ เจ้า ไหว้สาเนอะ ตุ๊ลุงเนอะ เออ ขอบคุณนะแม่เนอะ สาธุ สาธุ เจ้า เจ้า ไหว้สาธุ สาธุเจ้า ตั๋วแทนจากปี้น้องลำปางมาแล้วนะ แม่น้อยอุตุดี บ้านไร่นาน้อยลำปาง ฟังจากบุญญาวาส เอา เจริญปอน สายตี้ 22 ไหว้สาเจ้าตุ๊ลุง แม่ฟอง แม่จันทร์ฟอง เจ้า ปงนอน เนอะ ไหว้สา เออ เลย นั่นน่ะ อ๋อ ดีก่ะ ดีก่ะ แม่จันทร์ฟอง ปงดอน มองหัวเมี่ยง เออ เมี่ยงก็ลำนะเนาะ แต่คะแนนแทนมากา ก็หนัก แม่เสงี่ยมเขาได้ฟังอยู่ก้า แล้วก็แม่ต๋า แม่ต๋าในก็ฮับลูกหล้าเขานี่ เจ้า ว่าจะเอาสองกำนี่ โอ้ย กับเฮาไปดงบ่ สะพายถุงไปลุงปุ้งปัง เออ แม่นน่ะ อันใดก็ดีก ำ ดีแล้ว หันหน้าหันต๋าก็ดีใจ๋แล้วนะ เนาะ เจ้า กิ๋นได้ตานตวยกั๋น ไปสองคนน่ะเนาะ ดีละ ใจ๋เถิงใจ๋เกินร้อย เจ้า ยินดีแม่ฟอง ปงดอน แจ้ห่ม ลำปาง สาธุ สาธุ แม่ศรีนวล ศรีจม ขอรอ แม่อายอ่ะ ฟังกั๋นอยู่ โอ้ เข้ามาใหม่เด้อ เออ ตุ๊ลุงก็มือโวยไปหน่อยเนาะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ้ยฟังอยู่เนอะเจ้า อุ้ยอินลื้อมาแล้ว แม่สาบ แม่สาบ คนตังหลายนี่บ่ฮู้ บ่ฮู้เนาะ เก้าลื้อเนาะ กับตุ๊ลุงคนเดียวเนาะ เออ ไทยยอง ไทยลื้อ เป๋นปี้น้องเดียวกั๋น เจ้า เจ้า แม่สาบ เป๋นก๋ำลังใจ๋ สำเมิง ตุ๊ลุงเน่อเจ้า โอ้ ขอบคุณอุ้ยลื้อ อุ้ยอินเน่อ อุ้ยอินลื้อ เอ้า มาแถมสองสาย 089-955-6506 แถมสายก็ได้เนาะ ไอ้เต้าแตนก็ผูกมาแถม โอ้ ยายพรสุดท้าย เอา อู้เลย อู้เลย เวลาหน่อยละ ยายพร ร้องวัวแดง รถติดเจ้าแล้วนะ มันต้องเดิด ติดแล้ว ติดแล้ว ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ มาหล่ามาควายด้วยเนี่ย ติดไหนก็ติดหลุด ติดหลุดดิ โอ๊ย เออ เจ้าเลยเหรอ ผูกก่อน ผูกก่อน จะเปิดเพลงคุณหมอคะหื้อฟัง เพลงในใจ๋ของยายพรน่ะ คุณหมอคะ ยายพรนอนไม่หลับเลย แต่ว่ายายสมมาบ้านบกก้างอะ เออ ดีก่ะ โทรมา ดีก่ะ ดีก่ะ เออ ได้ยินกับตุ๊ลุงย้องแล้วนะ เออ เออ ดีก่ะ ดีก่ะ เออ ได้ 24 สายเน่อ ขอบคุณยายพรเน่อ ผู้โทรมาแถมหมาย ขอโทนสายนะ ป้อแสวงจากสีถ้อย แม่สลวยปู้นเน่อ เวียงป่าเป้า เออ แม่สวยก็อำเภอแม่สวยนะก่ะ แม่เพ็ญขาวเตี้ยเนาะ แล้วก็มียายน้อยกาดนัด แม่สมผัด แม่ย้อยสันทราย แล้วก็น้องเขียดหนึ่ง หรือว่าอันปี้หนานซิกใหม่ สาย แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกานเน่อ ป้อหนานประเสริฐ นาน้อยนาแดงจากจังหวัดน่าน ปี้น้องบ้านไก๋ แล้วก็แม่ฟองคำติ๊บแก้ว เออ แม่สีทอนก่อนก่ะ แม่สีทอนหนองบัวไชยปราการเน่อ นี่ไชยปราการ แม่ฟองคำติ๊บแก้วจากป่าไผ่บ่อทองเน่อ ป้อหนานปั้นอินมาศนะ จากทาดอนชัยนะ แล้วก็แม่เสา แม่อุ้ยเสาคุ้มตะวัน เมืองวะปู้นนะ ลวงเหนือ ขอบคุณนะแม่ แม่สีมา นิลลือจากลำปางเนี่ย แม่สีมาเน่อ บ้านกล้วยปู้นนะ โอ้ ปู้น ปู้นก็ฟังกั๋นหลาย แม่หลวงปั้นปัญญาจากตาโจกเน่อ ตาโจก แล้วก็มีแม่สุแก้วศรีลาภรณ์นะ เวียง อันนี้บ้านหุ่งเน่อ แม่สายพิณกัลยา มาปั๋นโจกอวยใจ๋หื้อป้อครูโอนตวย ผู้ก้อยมาซอยดู หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ อันนี้ก็สะพานบุญอันยิ่งใหญ่นะ แล้วก็มีแม่เสาวลักษณ์ ชัยปราการ ป้อถนัด อันนี้ก็จากขวงเป๊าหมู่ 4 ป้อถนัดนะ แม่จันสมมานีจากตั๋วแทนปี้น้องแม่อายนะ หลังกาดแม่สาว แม่จรุนปกปิงเมืองเน่อ แล้วก็แม่น้อยอุตุดีจากบ้านไร่นาน้อยลำปาง แม่จันฟ้องปงดอนแจ้ห่มลำปางนะ แม่อุ้ยอิน แม่สาบสะเมิง แล้วก็สุดท้ายยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่เน่อ เปิ้นก็มาเป๋นเบอร์สุดท้าย ได้อยู่ 24 สาย ปอดีอะเน่อ ศรัทธาเน่อ ใผบ่าเต้าบ่าแตน ผู้ก็มาโทรมาแถม ผู้ก็มาอยู่ ผู้จัดรายก๋านตี้ห้องส่งตี้นี่อยู่นะ วันเสาร์นี่ก็ไปปู้นแล้ว จัดอยู่ตี้ปู้นแล้ว ตี้ปู้นน่ะ ตี้เวียงป่าเป้านะ ตี้วังศิลาฤกษ์นะ วันนี้ก็จะไปโผดแผ่เมตต๋าเนาะ ไปจุงศพตุ๊ปี้เอเน่อ ตี้วัดใหม่หนองหอย บึดก็ปะกั๋นเน่อศรัทธา บึดก็ 6 โมงป๋ายอย่าไปละนะ ไปซอกกิ๋นข้าวงายนะบุญเนาะ อ้าว แต่ไปไหลไปไหนเน่อ ก็เดี๋ยวก็ฟังท่านพระครูต่อเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขกู้คนกู้ตานเน่อ พบปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง